와, 티지야, 안녕. 어서 오세요. 쉬는 날 치고는 늦었다고요? 왜요? 일찍 켰는데. 어서오세요. 개하라니. 솔직히 일 자느냐고 늦었냐고? 아, 나도 낮에 겁나 바쁘거든? 완전 바쁘거든? 어서오세요. 디스코 업데이트가 또 있어? 왜 이렇게 부지런함? 잠깐만요, 확인해볼게요. 밥 먹고 있다고요? 지금 시간에? 좀 늦은 거 아니야? 낮에 잤다고요? 야, 너도? 일정 바꿔줘. 영영어 바꿔줘. 뭐 다 해달래, 뭐 이렇게 많아. 영영어 모음 링크 누르니까 왜 갑자기 재생을 할 수 없습니다로 나오는 거지? 해야 하는 거라고? 아, 너무 많잖아. 한 번에 한 개만 시켜요. 어렵잖아. 일찍 한다면 스팅할 시간이 되지 않았겠냐고? 아, 진짜 너무 어려운 것만 시켜. 게임 소리가 좀 큰 것 같다고요? 지금은? 그래, 투게더 게시판 저거 됐다 안 됐다 자꾸 그러더라고. 지금 지워야겠다. 그리고 또 뭐? 또 뭐야 또? 너로 받고 싶어요? 바꾸라고요? 그럴까요? 아, 아까 저기 채널 앞에 있는 그거 바꾸느냐고. 아, 우클릭 왜 막아놨어? 우클릭이 안 되잖아.
근데 남이 쓴 글을 내가 수정도 할 수 있네? 희한하네. 원래 게시판 관리자는 이런 권력을 누릴 수 있는 건가? 너처럼 구독비를 달달하게 오마이하고 방송을 게을리하는 스트리머는 엘든링에서 불타야 해. 이미 활활 타고 있는 중입니다. 히야. 아, 어서 오세요. 감사합니다. (9개월) 구독이면 평균적으로 20만 포인트는 돼야 되는데 왜 2만밖에 없냐고요? 투수가 날 믿지 않아서겠지. 믿음이 부족한 자에게 추억은 쌓이지 않아요. 채팅창 숫자가 다른다고? 그래, 조금만 올리면 될걸? 믿어서 그런 거야. 아니야. 믿었으면 포인트 증식됐어. 아이고, 클릭이 안 돼서 못하겠네. 이건 넘어가자. 나에 대한 믿음을 배신했다고? 그 나에 대한 믿음이 도대체 어떻게 된 건지 좀 설명 좀 해볼래? 깃허브에서 받았으면 거기에 있다고요? 전에 받았던 거요? 거기에 그런 게 있었나? 업데이트 된 거에 있다고요? 아, 감사합니다. 저번에 왜 알림이 안 올까? 감사합니다. 응, 몰라. 일단 게임이나 하자. 티지콘 전에 말고 또 한 게 있어요? 그건 또 어디 있는데? 아, 진짜. 마이크 앞으로 다가오면서 똥 싸는 소리 냈다고? 의자가 너무 무겁네. 포메이션 번역이 왜 안 돼 있냐고요? 그러게요. 9개월 콘쳐. 아, 감사합니다. 지금 생각났을 때 해야겠다. 잠시만요. 오늘 목표요? 오늘 목표는 월은인가? 하는 그 칼을 주우러 갈 거예요. 맞아. 지금 안 해놓으면 또 나중에 해야지 하고 안 할 거야. 그건 맞는 말이에요.
복잡하다고 안돼 팽겨친 게 용하다고? 도대체 투수들한테 나는 도대체 어떤 사람이지? 개그맨 뭔데? 주말 금수 게임하면서 굴러다니는 사람. 업데이트 했습니다. 티플 뭐야? 그냥 금수. 지금 말씀하신 내용들은 잘 기억했다 원안을 담도록 하겠습니다. 엘든님 최강의 룬 파밍 종결. 아, 저게 머리통에 약점이 있구나. 참, 사람들 저런 거 찾아내는 거 보면 대단하다. 그냥 낙하 공격하면 알아서 찌르나 보지? 저렇게 하면 3천 먹나봐요. 신기하다. 내가 돌 굴리는 거는 20초에 2000 정도인데, 문제는 그게 그때 한번 해봤을 때 보니까 약간 삥 나는 게 있었잖아요? 명령은 모음은 안 해도 되겠다. 후원열차는 뭐야? 구원열차. 수급열차라고요? 이렇게 하면 됐나? 뭐야? 야, 이거 참피콘이잖아. 이거 삭제하러 간다. 티커 뭔데? 야, 이상한 거 잔뜩 들어가 있잖아. 야, 이거 참피콘 이거 다 삭제할 거야.
야, 이걸 왜 갑자기 참피에 꽂혔어? TG 참피코는 특별히 오늘은 사용할 수 있게 해드릴게요. 내일 삭제하러 간다. 이게 왜 횡포야? 안 되긴 뭐가 안 돼. 검열 없이 업데이트 했더니 이런 끔찍한 것들을 올려? 뭘 구독 티콘이야? 이걸 왜 구독으로 넣어? 우리나라는 언론의 자유가 있는 나라라고 가짜뉴스 금지법으로 삭제하겠습니다. 나였으면 했다고? 삭제를? 저런 고급 티콘 쓰기 위해 5,000원을 써야 한다면 기꺼이 쓴다고. 아주 그냥 돈을 그냥 돈을 쓸데없는 데다 쓰는데 아주 그냥 참피로 성형하자고요? 끔찍한 소리 하지 마세요. 티커 콧 저거 넣어달라고? 일단 게임하고 참피코는 삭제하고 저거 삭제해라. 으이짜 시작해봅시다. 아 채팅창에 띠커 치워.